네, 일어나십니까? 여러분들, 안녕하십니까? 자, 멜로보입니다. 자, 제가 오늘 할 것은, 오늘 모바일 게임, 버디 토스라는 건데, 한번 오늘 해보도록 하겠습니다. 이 근육질의 남자가, 말른깽이 보이죠? 말른깽이를 높이 들어서, 날리는 게임입니다. 자, 저기, 지금, 다리 보이죠? 저 다리 놀랐어요. 자, no, 하하하. 자, 오늘 플레이하도록 하겠습니다. 버디 토스 바로 하죠. 저는 여기까지 키워놨고요. 자, 이렇게 캐릭터가 있습니다. 저는 지금 레벨 10 파워 사이즈는 이렇게 레벨 10으로 해놨습니다. 자, 이렇게 터치를 하게 되면 이 말른 남자가 올라가게 됩니다. 저 옆에 간판이 보이시죠? 바로 이 말른깽이고요. 옆에 여기 그리고 아까 동상 보시면은 저 남자고요. 자, 다시 해보도록 하겠습니다. 자, 이번 신중이. 얘가 여기로 손으로 올라왔을 때, 화면 터치. 어이! 어이, 뭐야? 눌렀잖아! 진짜. 아! 와! 어이? 왜? 눌렀잖아? 눌렀는데 왜 안 돼? 이걸로 해봐야겠군. 자, 얼굴 봐. 후이! 잘 있어라. 자, 왼쪽에. (250m) 그렇지. 자, 제발. 왜? 눌렀잖아. 눌렀는데 왜 그러지? 이걸로 해봐야겠다. 뭔가 멍청해 보여. 여기 근육질 남자. 나도 멍청이다. 이런 거 느낌? 그런 느낌인데? 야, 거의 헐크급인데? 다리는 되게 짧은데, 몸은 되게 커. 봐봐요, 다리는 엄청 작은데. 와, 곰도 있어. 이거 곰 아니야, 쟤? 곰 아니야? 이 사람. 와, 엄청 많네. 어디까지 있는 거야? 이 사람까지? 늑대도 있는 것 같은데? 로봇도 있는 것 같고, 늑대도 있는 것 같고, 그리고, 좀 괴상한 애들, 이런 애들도 있네요. 한번 해보도록 하겠습니다. 계속해서. 호잇! 제가 이거를, 동영상을 보다가 이제 광고를 찾아서 본 거예요. 여러분들 한번 이 게임을 깔아서 해보면 좋겠습니다. 자, 버디 쓰라고 치면 되십니다. 그냥 한글로 치시면 돼요. 감기. 여러분들도 감기 조심하세요. 뭘 해볼까? 이걸로 해봐야겠다. 빠서. 야, 저 근육 봐. 아니, 눌렀잖아. 왜 이러지? 눌렀는데? 자, 한 번 더. 자, 제발. 좀만 더. 그렇지. 나이스. 그렇지. 2000m, 4000m. 그렇지. 자, 광고 좀 볼게요. 광고 보고 올게요. 여러분들 광고를 보고 왔는데 이게 버그 걸려가지고 잠깐 나갔다 들어왔어요. I'm ready. 자, 그냥 해보도록 할게요. 우와.
광고 좀 보고 올게요. 물어보고 왔습니다. 오케이, 다시 시작. 아니, 하자마자. 아, 참. 해보자. 다시 해보자. 아이언맨 같다. 아, 뭐야. 이건 버그가. 아, 렉이 걸리네. 아, 렉, 진짜. 자. 마마. 자, 오늘의 버디터스. 오늘의 모바일 게임 영상 여기까지 찍도록 하겠습니다. 자, 재밌게 보셨다면 구독과 좋아요, 알람 설정 한 번만 부탁드리겠습니다. 자, 저는 다음에 더 재미난 영상으로 돌아오도록 하겠습니다. 그러면 여러분들 다음에 봐요.